สวัสดียามเช้าๆ นะฮะ นี่ตะวันโผล่พ้นขอบฟ้ามานะ โอ้ย นี่ขนุนแดง แดงสุริยา เกิดดกคัก แดงสุริยา บักดกคัก บักคัก หน่อหวาย หน่อหวายก็เพาะไว้ขาย หมดแล้วบ่หน่อหวายนี่ แค่นี้บ่ หมดแล้ว นี่ไส โอ้ นี่นะ พี่ครับ ยังเหลือหลายอยู่ เอาไว้จะขาย ผู้ใดสนใจก็มาซื้อเด้อ หน่อละ 10 บาท เอาไว้ อันนี้ก็พืชผักสวนครัว เลาะลัวกินได้ อย่าไปกินหัวเด้อล่ะ นี่ ผักชีลาว ผักชีไทย ก็ว่ากันไป หมากพริก มะเขือ บ่มี มีแต่หมากพริก อันนี้ก็จะเป็นต้นหมากสีดา อันนั้นก็ต้นผักหวาน ผักหวานป่า ผักหวานดง มาเฝ้าบ่เฮ้ย เฝ้าบ่ ย่านเขาหนีปะติ เออ เฝ้าแม่มันเว้ย เออ มันเข้าท่าอยู่เด้ล่ะ กินยาหยัง ยาแค่คอดอกนะ อันนี้ก็ โอ้ พริกต่างๆ เอ้ย กำลังออกเว้ย มันเก็บได้จักรอบแล้วเนี่ย ไอ้ผักหวานนะ นะฮะ กำลังปงนะฮะ ผักหวานกำลังปงนะ ผักหวานก็ได้ ผักหวานกำลังปง เออ พริกกำลังออกเว้ย นี่ เอานี่พริกหยังวะ คือเป็นสิวะ ต้นคือเป็นอันนี้สิพริกนี่ พริกไอ้สีเหลืองหั่นบ่ พริกสีเหลืองๆ ได้กับพริก เนี่ย ธรรมดานี่แหละ อ่ะ ต้นพีลานะครับ ต้นพีลาก็ดก ดกคัก เหลืออยู่สองต้นบ่ ต้นพีลา จักต้นก็สองต้น นี่ต้นผักหวาน ผักหวานปลูกไว้ ดิ มันออกคัก 10 ลูกวะเนี่ย โอ้ ออกอยู่มุงเดียว มีตั้งหลายกิ่ง ออกอยู่มุงเดียว ข่าตะไคร้นะ ปลูกไว้ ตะไคร้อยู่ข้างหลังเนาะ อันนี้ก็จะเป็นที่เป็นอีกดอกหนึ่งนะครับ เป็นอีกสายพันธุ์หนึ่งของไอ้ เขาเรียกอะไรก็ไอ้ มันจะเป็นสายพันธุ์อีกสายพันธุ์หนึ่ง สีมันสิบ่แดงแป๊ดนะฮะ ตัวนี้มันจะเป็นอมชมพูประมาณนี้ครับ เนี่ยมันก็จะบ่แดงนะครับ มันจะออกสีชมพู สีแดงอยู่ แต่ดอกมันคนละชนิดกันนะ อันนี้เป็นอีกชนิดหนึ่ง อีกพันธุ์หนึ่งครับ อ่ะ เลาะเบิ่ง อันนี้ก็จะเป็นผักหวาน ผักหวานก็จะปลูกใส่บ่อ ใส่ท่อนะ ใส่ท่อไว้ จำลองเหตุการณ์ให้มันเป็นคือภูเขานะ อยู่ในฮ่มในหยัง เอา ตอนแรกๆ ก็สิมีพี่เลี้ยงนะ อันนี้เขาเรียกว่าพี่เลี้ยงฮะ เป็นต้นลำไย พี่เลี้ยงมัน ตอนมันน้อยๆ ตอนมันน้อยๆ จังซี้นะ เขาก็จะมีพี่เลี้ยงให้ นี่ เป็นต้นลำไยนะ เขาจะปลูกพี่เลี้ยงไว้ให้มันกัน นะ สังเกตเห็นไหมครับ นี่ สิมี นี่ ต้นลำไย นี่ ผักหวาน นี่ อันนี้ก็จะเป็นต้นลำไย ต้นลำไยแล้วก็ต้นผักหวาน ก็จะมีพี่เลี้ยงให้มันนะ แต่พอมันใหญ่แล้วก็พี่เลี้ยงก็บ่จำเป็นนะ ก็ตัดออกไปนะ แต่บางต้นก็ต้องอาศัยพี่เลี้ยงนะ เห็นปะครับ นี่ ต้นผักหวานเนี่ยจะอยู่ข้างในนี่ อันนี้ต้นพี่เลี้ยง บางต้นก็หลาย บางบ่อก็หลาย หลายต้น เลี้ยงไว้ แต่พอมันใหญ่ขึ้นจังซี่แล้วนะครับ ก็พี่เลี้ยงก็บ่จำเป็นนะ ตัดพี่เลี้ยงออกไป พวกนี้ยังเป็นต้องอาศัยพี่เลี้ยงอยู่ บางทีพี่เลี้ยงก็ใหญ่กว่านะฮะ นี่ ต้นนี้พี่เลี้ยงมาก่อนนะฮะ สุดท้ายผักหวานตาย เหลือแต่พี่เลี้ยง อันนี้ก็จะเป็น นี่ครับ ต้นพี่เลี้ยง พี่เลี้ยงเรียบร้อยแล้ว บ่เกิดแล้ว โดนตัดตอน นี่ผักหวานที่ออกหลายอยู่ครับ นี่ที่ออก เด็ดกินได้แล้วครับนี่ เห็นบ่ ที่เขาขายก็ประมาณนี้แหละครับนี่ มาเอาพวกนี้มาขาย รวงหลายครับคุณ มีแต่ผักหวาน นี่คือโซนผักหวานฮะ โซนนี้ โซนผักหวานเลย โซนหน้าบ้าน ผักหวานต่างๆ นะ นี่ครับ ใบชะพู ใบเขี้ยวหมาก เด้อ ขิงข่าตะไคร้ ว่าไป อันนี้คือต้นพะยุงครับ พะยุงเนี่ย ความเชื่อของโบราณเฮา ปลูกพะยุงไว้ข้างบ้าน สิพะยุงบ้านไว้ อยู่เย็นเป็นสุขก็ว่ากันไปนะครับ แต่ก่อนปลูกไว้สามต้น ตายหมด ก็เหลืออยู่ต้นเดียวนะ ก็ดีคือกันเด้อครับ ปลูกไว้แล้วครับ ต้นไม้ เป็นโฮมเป็นกั้งมันดี ปีนี้บ่ค่อยได้กินปานใด อันนี้ครับ ไอ้แก้วมังกร บ่ออกแล้วครับ แต่ก่อนออกหลายหลาย นี่บ่เห็นแล้ว หมดแล้ว อันนี้จะเป็นมะม่วงอีกสายพันธุ์หนึ่งนะครับ ถ้าให้เอาเบิ่งก็สิเห็น เห็นบ่ มะม่วงสายพันธุ์เนี่ย แซ่บ บ่แม่นปลาลั่นเด้ แซ่บ ออกหลายคือหยังนะ หลายคักหลายแน่นะฮะ หลายแฮง มาถึงนี่ก็จะเป็นมะม่วงคือกันครับ มะม่วง อันนี้เป็นมะเขียบ มะเขียบ บ้านเฮาเอิ้นมะเขียบแหละ แต่ว่าเป็นมะเขียบ ไอ้หยังก็ ไอ้ อ่ะ ช่างมันเถอะครับ จำบ่ได้ นี่มะม่วงอีกชนิดหนึ่งครับ เมื่อกี้นี่มันเป็นมะม่วงอีกชนิดหนึ่ง คนละอย่างกัน นี่มะเขียบนะ ต้นมะเขียบ ต้นน้อยหน่านะครับ น้อยหน่าก็มีหลายต้นอยู่ สามสี่ต้น ออกดีคือหยัง เนี่ย ออกคักคือหยัง มีแต่ดอก ออกตลอด แต่บ่ค่อยได้กินมันนะครับ นี่ต้นมะข่าโมงครับ นี่ อันนี้ลิ้นจี่ครับนี่ ลิ้นจี่ นพ.1 นะฮะ แนะนำเลย ปลูกเลยครับนี่ นพ.1 ถึงบ่ดกแต่ได้กินครับ พอได้กิน แนะนำเลยนะครับ เดี๋ยวผมจะเฮ็ด ถ่ายคลิปเฉพาะ นพ.1 ให้เบิ่งครับ ตั้งแต่แรกๆ ครับ นี่มันพอดีเด้พี่น้องเอ้ย มันคัก ที่เหลือก็ทยอยปลูกอยู่ครับ แต่มันบ่ค่อยหลายปานใด อันนี้จะเป็นน้ำคลองครับ น้ำคลอง คลองส่งน้ำนะฮะ ก็จะไหลผ่านหน้าบ้านผมเนี่ย พุ้นนะครับ ผ่านหมู่บ้าน ผ่านหยังนะฮะ อันนี้ก็เป็น นี่แหละครับ ในลิ้นจี่ที่ผมปลูก ที่แรกมันใหญ่แล้วนะ รถทับครับ มันเลยตาย เกิดใหม่อีกทีนึง บ่ติด เออ ยังติดอยู่ นี่ดิ มือยังอุตส่าห์ติดเนาะ ลูกหนึ่ง ช่างมันเถาะ อันนี้ก็จะเป็นพริกมะเขือครับ มะเขือ พริกครับ พริกก็ออกหลายอยู่ นี่ มะเขือ ก็กินได้อยู่พี่น้อง บ่ต้องไปหาซื้อหาหยังเขานะครับ ปลูก วิธีการปลูกพริกที่ให้ดี พอได้ผลก็นี่แหละครับ กระถางเนี่ย กระถางแบบนี้ครับ มันง่ายครับ หนึ่ง ยกไปใสก็ได้นะครับ พริกต้นหนึ่ง กระถางต้นหนึ่งนะฮะ มันง่ายที่สุดแล้วครับ และอีกอย่างหนึ่งก็ประหยัดพื้นที่พร้อมนะฮะ บ่จำเป็นต้องอันนั้นนะฮะ แล้วก็เวลาหดน้ำก็ง่าย จอกเดียวแก้วเดียวก็ได้นะ วิธีปลูก คือเราต้องปรับตัวให้มันเข้ากับสภาวะนะครับ เพราะว่ายุคปัจจุบันนี่มันความ ผ่นดินมันน้อยลงนะฮะ มันสิปลูกเป็นคือสมัยก่อนเฮาก็ยากนะ มันก็เลยต้องปรับปรุงวิธีการปลูกให้มันได้ผลประโยชน์นะ มากขึ้นนะครับ อันนี้ก็จะ มันอยู่ที่เฮานั่นแหละ เฮาสิปรับปรุงเปลี่ยนแปลงแก้ไขจั่งใด แต่บางอย่าง บางสิ่งบางอย่างก็ต้องปรับให้มันใหญ่ขึ้นฮะ อย่างเช่นกระถางตัวเนี้ยก็ ถ้าต้นใหญ่ก็ พริกชนิดใหญ่ก็ปลูกปรับให้มันใหญ่ขึ้น นี่เห็นบ่ครับ นี่ ผลมันออก ผลออกดอกเลย เห็นบ่ อันนี้แค่กระถางครับ นี่ แค่กระถางเดียวยังได้ขนาดนี้นะครับ เนี่ย ว่าถ้าเกิดเราปลูกหลายๆ กระถาง เรียงเป็นร้อยกระถาง มันก็สิดูแลง่าย อิหยังง่ายกว่านะ แต่ก็ต้องลำบากเรื่องน้ำเรื่องหยังแหน่ ถ้าปลูกใส่ทุ่งไร่ทุ่งนา มันก็ปล่อยน้ำเขาเลยนะครับ มันก็ง่ายกว่า แต่ทุ่งไร่ทุ่งนาบางทีมันก็ต้องปลูกข้าวปลูกน้ำเนาะ อันนี้ก็ลิ้นจี่ครับ ถ้าไผสิปลูกลิ้นจี่ขายนี่แนะนำนะครับ นพ.1 นะครับ นพ.1 ก็คือนครพนมนี่แหละ โอ้ นี่ออกแล้วครับ นี่ ละมุด ละมุดกับละมุด ไปเห็นอยู่สวนเขาปลูกงามงาม ละมุดขึ้นดีดี ก็เลยไปซื้อมานะครับ ที่ตั้งใจซื้อนี่บ่แม่นตั้งใจสิซื้อว่าสิเอาไว้กินหมากกินหยังนะครับ มักมันครับนี่ มักรูปลักษณะของต้นไม้อะ มันงามดี เพราะว่าละมุด มันทรงมันงามอะนะ ทรงมันออกแบบเข้าท่างามนะ เนี่ยเห็นบ่ กระถางหนึ่งนะฮะ ดูพริกนะครับ มีทุกช่อทุกใบนะครับ ก็พอได้กินได้อยู่นี่ล่ะ ปลูกไว้กินไว้อยู่นะครับ โอ้ อันนี้ก็สวนเพิ่นเด้ครับ สวนเพิ่นคือกันเด้นี่ก็เลย อ๋อ อันนี้เป็นพวกผักนะครับ พวกผัก พวกอิหยัง พวกเครื่องหอมล่ะ เครื่องปรุงแต่งรสชาติ จะมีพริกบ้างเด้ แต่พริกคนละสายพันธุ์ฮะ อันนี้เป็นพริกสายพันธุ์ขาวนะ สายพันธุ์แดงจะปลูกใส่กระถางไว้นะ เห็นไหมครับ เนี่ย พวกขึ้นช่ายก็มีนะ ขึ้นช่ายเพิ่น นี่คือเลาะริมรั้ว เลาะในบ้านนี่ละ ในบ้านในซองเจ้าของนี่ละ นี่ก็เป็นพวกมะเขือครับ มะละกอ มะเขือ ยังก็ตัดไปแล้ว อันนี้เป็นมะพร้าวน้ำหอมมาจากสมุทรสาครครับ บ้านแพ้วนะ ผมเพิ่งเอามาปลูก น่าจะได้ปี 2 ปีแล้วล่ะ หลายต้นอยู่ครับ เพาะมาประมาณ 20 ต้นฮะ หนึ่ง สอง สาม สี่ เหลือสี่ต้น ห้าต้น เหลือห้า อยู่ในบ้านฮะ เหลือห้าที่มาปลูกใส่กันนะ เพราะว่าเฮาก็บ่เคยปลูกเนาะว่ามันเป็นจั่งใดนะ ก็เลยลองปลูกเบิ่ง อันนี้ก็มะเขือ มะเขือนี่ครับ เวลาเพาะเขาก็จะเพาะใส่ถุงครับ เพาะใส่ถุงเสร็จแล้วก็เอามาปลูก ให้มันเกิดก่อนครับ แล้วก็มาปลูกนะ ปลูกนั่นก็มีพวกเยอะนะครับ ข้างล่างพุ่นก็แม่นครับ สวนผักคือกัน อันนี้ก็มะละกอคือกัน เวลาเพาะก็เพาะใส่ถุง อันนี้กล้วย ดอกแค มีหมดซุแนวซุอันฮะ พุ่นน่ะ มะม่วงก็มีครับ มะม่วงก็คัก พุ่นล่ะ มะม่วงก็ได้ มีหมากมี่ มะม่วง ลิ้นจี่ มีหมด